안녕하세요. 백발중개사입니다. 오늘 영상 들어가기 전에 한마디 하고 가겠습니다. 제가 지난번 영상에도 말씀드렸는데, 제가 이 하는 방법이 다 정답은 아닙니다. 정답은 아니지만 저도 초보 때 너무나도 시행착오를 많이 겪었고 고생을 많이 했기 때문에 제가 지금 이 올리는 영상은 제가 실제 다 경험한 것이고, 또 제가 봤을 때 어느 정도 효과가 있는 저기만 제가 영상에 올리고 있습니다. 뭐 지금까지 제가 부동산 하면서 잘 먹고 잘 살고 있기 때문에 뭐 나름 틀린 밥은 아니겠죠. 그러니까 참고만 하시고요. 지금 아무것도 몰라가지고 뭘 어떻게 해야 될지 모르는 초보님들은 지금 제 방송도 한 줄기 빛이 될 수 있는 거니까 제가 진짜 열심히 계속 영상 올리겠습니다. 지켜봐 주십시오. 오늘은 매물장 정리 요령에 대해서 말씀한다고 했죠. 보시면서 얘기하죠. 매물장 정리 요령. 저 같은 경우는 이제 엑셀이나 에버노트로 정리를 하는데, 요거는 조금 있다가 제가 다시 설명드리기로 하고요. 일단은 쉽게 찾아볼 수 있고 매물의 특성을 한눈에 알아볼 수 있도록 하셔야 됩니다. 그리고 이 업종별로 구분을 하고 지역별로 구분을 해놔야 나중에 안 헷갈리고 그렇습니다. 그러니까 이렇게 뭐 상권, 그 다음에 유형, 그 다음에 상호, 그 다음에 종목, 그 다음에 소재지, 뭐 주소, 층수, 그리고 실평수가 몇 평이냐, 그리고 업종이 뭐냐, 그리고 보증금은 얼마냐, 그다음에 월세는 얼마냐, 그리고 권리금은 얼마냐, 그리고 고객명, 이름 저번에 적어 놓는 게 좋다고 말씀드렸죠. 그리고 그 다음에 연락처, 그 다음에 점포 뭐 특이사항이 있나, 그리고 이게 뭐 LPG냐, 뭐 도시가스를 쓰냐, 이런 걸 체크해서 여기다 적으시면 되고요. 이런 매물 장단점을 적어 놓으면 좋은 점이 나중에 그 단점을 장점으로 커버할 수 있기 때문에 브리핑할 때 아주 편합니다. 그리고 행정처분 받은 적이 있나 없나, 그리고 뭐 점포를 확장해서 위법으로 쓰는 부분이 있나 없나, 이런 것도 체크해서 다 매물장에 적어 놓으셔야 됩니다. 그리고 이게 만약에 점포가 프랜차이즈일 경우에는 뭐 공탑비가 얼마고 가맹비가 얼마고 교육비가 얼마고 뭐 계약 조건이 어떻는지 기타 등등 다 체크를 하셔야 됩니다. 그렇게 해서 엑셀이나 에버노트에 이렇게 딱 정리를 하시면 됩니다. 그러면 제가 어떻게 정리를 하고 있는지 보여드리겠습니다. 보시면 저는 예전에는 이렇게 엑셀로 정의를 했습니다. 고객관리 대장이라 해가지고 일단 상권이 어디 상권인가 먼저 적고요. 뭐 중랑구니까 중랑구청 상권, 뭐 이마트 D 먹자 신한은행 라인, 이렇게 정의를 하시고요. 이게 유형이 매매인지 임대인지 정의를 하시고요. 여기 상호를 이렇게 적으시면 되고, 종목은 뭐 주점인지 음식점인지 뭐 오락 스포츠 갤러리인지 패스트푸드인지 이렇게 쭉 적으시면 좋고요. 그리고 소재지는 동을 적으시고, 그 다음에 주소를 적으시고, 그 다음에 층수는 지하층인지 뭐 1층인지 2층인지 3층 이렇게 적으시면 되겠고, 실평수는 뭐 몇 평인지 이렇게 쭉 적으시면 되겠고요. 업종은 뭐 이게 뭐 공실인지 뭐 치킨 호프인지 고깃집인지 이게 한식인지 이게 뭐 당구장인지 뭐 노래방인지 순댓국집인지 이렇게 디테일하게 적으시면 되고요. 그 다음에 보증금, 그 다음에 임대료, 그 다음에 권리금, 그 다음에 고객명. 보시다시피 저는 이렇게 사장님 이름을 적습니다. 이게 적는 게 좋은 장점은 저번 영상에서도 말씀을 했죠. 그리고 이렇게 전화번호 적으시고, 그리고 옆에 이 고객 특징 및 특이사항, 그리고 행정처분이 있나 없나, 그리고 이게 도시가스인지 뭐 LPG인지, 그리고 뭐 행정처분을 받은 적이 있는지 없는지는 이렇게 다 체크해서 적습니다. 그리고 식당이면 뭐 야장이 몇 개를 깔 수 있는지, 뭐 당구장이면 뭐 다이가 몇 개인지, 뭐 아스트로가 몇 대고, 뭐 열선이 있니 없니, 이런 거 다 체크하셔서 여기다 적으시면 되니까요. 예전에는 저도 이렇게 엑셀로 작업했습니다. 근데 지금은 에버노트로 작업을 하고 있습니다. 이게 그 컴퓨터하고 핸드폰하고 연동이 되기 때문에 사무실 들어갈 필요가 없습니다. 밖에서 일 처리가 다 됩니다. 전 개인적으로 이 에버노트는 앞으로 이제 중개업을 하시려면 필수라고 봅니다. 그러니까 꼭 배우시길 추천해 드리고요.
그리고 이 매물 한번 보세요. 제가 얼마나 많이 이걸 매물을 작업을 했는지 이 보시면 좀 1000개가 넘어가죠. 그리고 나간 것까지 하면 뭐 나간 게도 1000개 넘으니까 기본적으로 매물이 한 3000개 이상은 확보가 돼야 계약이 계속 나옵니다. 그러니까 첫째도 매물 작업, 둘째도 매물 작업, 계속 매물이 확보가 돼야 됩니다. 그러니까 뭐 항상 이 상가맨들은 이 매물 작업이 첫 번째라고 생각을 하고 항상 매물을 발굴을 하셔야 됩니다. 좋은 매물을. 매물이 깡패라고 저번에 말씀했죠. 그리고 요즘은 제가 이렇게 에버노트를 사용을 합니다. 이 에버노트가 좋은 점이 진짜 아까도 말했지만 이게 핸드폰하고 연동이 되기 때문에 보시면 이렇게 뭐 이렇게 태그를 달아 놓으면 바로 검색이 됩니다. 예를 들어서 여기 뭐 제이베베 이거를 제가 만약에 찾으려고 합니다. 뭐 이거 딱 에버노트 켜자마자 이렇게 제이베베 딱 치기만 하면 이렇게 바로 뜹니다. 이렇게 바로 뜨니까 이게 정말 사용하기 편합니다. 저는 개인적으로 이 에버노트를 진짜 강추합니다. 강추. 이거 꼭 배우시면 부동산 하는데 정말 편합니다. 그리고 제가 이거는 뭐 느낀 거지만 이 공인중개사들이 들어오면서 이 중개인들이 적응 못한 중개인들이 다 문을 닫고 했잖아요. 뭐 종의 기원에 보면 뭐 똑똑하고 강한 종이 살아남는 게 아니라 변화에 빨리 적응하는 종이 살아남는다고 하잖아요. 이 부동산도 정말 변화에 빨리 적응을 해야 됩니다. 저 같은 경우는 진짜 부동산 처음 할 때 완전 독수리였습니다. 지금은 한글은 한 300타 치고요. 영타는 한 200타 치고 있습니다. 그리고 웬만한 젊은 부동산 친구들보다 컴퓨터 활용 능력이 훨씬 뭐 뛰어나다고 자부합니다. 그렇기 때문에 빨리 내 자신을 이렇게 바꾸어 나가야 빠르게 변하는 변화에 적응할 수 있으니까요. 빨리빨리 이렇게 스마트하게 변해 가셔야 됩니다. 앞으로는 대형 기업이나 법인들이 부동산업에 다 진출합니다. 그러면 우리 같은 일개 개인들이 살아남으려면 정말 공부하고 노력해야 됩니다. 저 같은 경우는 지금 중랑구 부동산을 지금 데이터 작업을 다 하고 있습니다. 왜냐하면 그 대기업이나 그런 법인 들어갈 때 살아남아야 되지 않겠어요. 그거에 대해서는 내가 다음 시간에 시간 날 때 한번 말씀을 드리겠습니다. 어쨌든 앞으로 부동산을 하시려면 계속 스마트하게 빠른 변화에 적응을 하셔야 됩니다. 다음 영상에서는 앞으로 업종에 대해서 우리가 체크해야 될 사항이나 그런 거에 대해서 한번 올려보도록 하겠습니다. 다음 시간에 뵙겠습니다. 라고 갈 줄 알았죠? 오늘은 정말 갑니다. 다음에 뵙겠습니다. 좋아요. 깔끔하게 한번 눌러 주이소.